안녕하세요. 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 반갑습니다. 안녕하세요. 모더님 빨리 오셨네. 안녕하세요. 반갑습니다. 안녕하세요. 저도 사랑합니다. 반갑습니다. 네, 저녁 먹습니다. 근데 하드식 이렇게 빨리 감사합니다. 제가 원래 저녁 때 반갑습니다. 쪽갈비 소금구이입니다. 원래 쪽갈비 양념해서 많이 먹던데 양념은 조금 위험할 것 같아서 이 소금구이를 했고, 제가 뭐 말씀드리고 싶은 게 있어요. 그 쪽갈비 소금구이입니다. 제가 고혈압 고혈압을 관리를 하는데 그 소식을 하는 게 더 좋다고 하더라고요. 그리고 체중을 줄이는 게 더 좋다 그래서 체중 감량과 함께 고혈압 관리를 하고 있었습니다. 당연히 음식 조절하니까 당연히 되겠지만, 근데 어느 정도 정체가 좀 와서 어떻게 할까 싶다가 이걸 샀어요. 계량계입니다. 이거 음식 계량계고 이렇게 눌러서 0점 잡고 하면 음식을 그램 수를 알 수 있거든요. 이걸로 맞춰서 이제 하루에 음식을 먹으려고 그래요. 그렇게 해서 하는데 하루에 고기 적정량이 200g 정도더라고요. 이게 250g이거든요. 바로 먹기 어렵고 너무 양이 작죠. 그래서 요거를 이렇게 먹을 겁니다. 일단. 그리고 느끼할 것 같으면 요 고추를 먹을 겁니다. 머더님 고맙습니다. 먹을게요. 제가 오늘 이걸 먹으려고 오늘 육류를 하나도 안 먹었어요. 근데 너무 적더라고요. 이게 적정량이에요. 적정량보다 조금 더 많은 겁니다. 돼지고기 그 갈비살이라고 하나? 쪽갈비 소금만 조금 친 겁니다. 그럼 먹겠습니다. 네. 잘 익었네. 생각보다 맛있구나. 좋아요 100개 감사합니다. 모더님 안녕하세요. 오세요. 네, 직접 구운 겁니다. 괜찮습니다. 아이고, 뼈를 담는 걸 안 가져왔네. 감사합니다. 코 안 쑤셨다? 무슨 말이에요? 코? 이거 구이를 하려면 한번 삶아서 해야 된다고 그러더라고요. 자키트! 해야죠. 그거 일주일에 2번 하는 게 맞는 것 같습니다. 네, 술은 일주일에 한 번 정도밖에 안 먹는다고 제가 말씀드린 것처럼, 네, 한 명 정도 먹는데 일주일에 한 번 정도밖에 안 먹습니다. 2번 먹을 때도 있긴 한데. 안녕하세요. 반갑습니다. 이게 다요. 저 딱 일주일에 3번 자가 검사를 하는 거예요. 빡신데.
내일 밤 12시에 격리제. 아 지금 격리하시다가 다행입니다 다행입니다. 내일 맛있는 거 사드세요. 많으면 재밌더라고요. 네네 알겠습니다. 모더님 역시 모더님 계시는 거 제가 뭐 특별히 화낼 필요도 없고 좋네요. 우리 코로나 3명? 와우. 저희 회사도 지금 한 분 나왔거든요. 제 아는 사람도 회사에서 지금 뭐 일주일에 2명씩 나오고 있다고 하더라고요. 근데 뭔가 7259님이 저 누구지? 차단됐다는데 저건 뭐예요? 모더님이 차단하신 건가? 밀접 접촉자라서 지금 제 아는 분도 지금 가족들이 다 마스크 끼고 다닌다고 하더라고요. 네, 모더님들 일 너무 잘하셔가지고 제가 굉장히 좋네요. 모더님 두 분이 짱구가 이모티콘이 짱구신데 굉장히 아주 좋습니다. 제가 짱구를 되게 좋아하거든요. 아, 확진자가 나왔는데 저희도 회사도 한 번 했었는데 저도 엄청 나아서 좋더라고요. 근데 너무 많이 걸려서 이거 안 걸리는 게 이상한가 싶기도 할 정도로. 잘하고 있습니다. 그래서 자가키트로 양성 나오면 그 PCR 그걸로 바로 받는 거 아니에요? 확실하지가 않아서? 근데 양성인데 음성으로 나올 수도 있으니까 그건 좀 위험하네. 부대찌개 밥, 부대찌개. 전 부대찌개가 먹고 싶네요. 아유 예. 야 이거 내가 띄우면 되는구나. 짱구랑 도라에몽. 저렇게 하는구나. 이거 또 기능을 잘 모르겠어. 벌써 3개밖에 안 남았어. 내가 지금 배가 안 부른데. 음성의 보건소에서 검사해주고 자가키트에서 양성이면 검사해준다고. 아따나 계좌? 그렇게까지 해서는 별로 그렇게 협찬 받고 싶지 않은데. 포마 감사합니다. 저는 굉장히 뭐랄까 뭐라 해야 되지? 이 틱톡이 만든 것을 위배하면서까지 뭘 받고 싶지는 않아요. 뭐 정말 뭐 선물을 보내준다 그러면 뭐 모르겠지만 감사합니다. 계좌번호 난 좀 이상한 것 같아. 목화님 제가 순상을 감사합니다. 항상 착하게 살려고 노력은 하고 있습니다. 네. 사이렌 올렸을 때면 1년쯤 더 전인데. 와 그때부터 보셨구나. 진짜 예전인데. 고맙습니다. 그때 깜짝 놀랐어요. 근데 그때 이후로 그때는 다른 집에서 문제가 생겨서 사이렌이 울리긴 했더라고요. 그 전자레인지가 고장나서 뭐 이렇게 막 탔더라고요. 그래서 좀 위험했는데 그 이후로도 사이렌이 한 5번 정도 울렸어요. 굉장히 민감하더라고요. 그래서 제가 뭐 피울 때마다 되게 불안해요. 이렇게. 배가 안 부르네. 근데 저는 다른 라이브 하시는 분이 계좌를 올리시는 건 별 상관 안 하나 저는 별로 안 올리고 싶다는. 쪽갈비입니다. 쪽갈비인데 요거 제가 만든 거고 한 2배나 3배 정도 더 해줬어요. 근데
이게 하루에 고기 먹는 적정량이 200g 정도라 하더라고요. 이게 250g이었거든요. 배가 하나도 부르지 않아요. 큰일 났어. 그래서 제가 이렇게 다 적어놨어요. 뭐 탄수화물 얼마, 뭐 지방, 단백질, 그램을 적어놨어요. 근데 진짜 아무리 먹어도 배가 부르지 않은 것 같아. 생각보다 맛있네. 이렇게 소금만 좀 쳐서 먹는 거 처음인데. 제가 만드는 법까지 보여드리고 싶은데 너무 귀찮아서 요리하는 건 영상을 못 찍겠더라고요. MBT 뭐더라? 그냥 뭔지 기억 안 나는데 무슨 리더 형인가 그랬어요. 리더 형 같은 그런 거였는데 뭐였더라? 기억이 안 나네. 기억이 안 나요. 하여튼 무슨 리더 형이었어요. 잘 안 나오는 거라 그러더라고요. 이거 아니 이거 오이고추. 청양고추 소스 아니. 음식 중에 무슨 음식을 제일 좋아하느냐? 라면, 피자, 수제버거. 나트륨 섭취가 있지. 정해졌으면 찌면 되겠다. 좋아하는 한식? 근데 한식은 뭐가 더 좋다 이런 게 없는데 나한테. 근데 저는 된장찌개 좀 좋아해요. 순두부찌개랑 그런 것들 찌개를 좀 좋아합니다. 어제 축구했는데 연속 6골. 대단하십니다. 이거 뼈 받고 있어. 아우 멋있으시네. 코로나 시대 화이팅 하세요. 이름이 어떻게 되시죠? 잠깐. 아이고 이름 안 붙이네. 힘내세요. 이 코로나 그런데 이길 수. 뭐 이렇게 요즘 많이 걸려서 조금만 하면 된다고 하더라고요. 힘드시겠지만. 좋아지고 있는 것 같아요. 고혈압은 좋아지고 있고 지금 2달치 받아온 것도 거의 좀 빨리 먹고 있네요. 아침마다. 아침마다 약 항상 먹고 있고 뭐 음식도 맞춰서 먹고 있고 체중을 더 줄이고 싶어서 이제 음식 조절하는데 아까 전에 안 오신 분들 계실 거니까 5분 지나면 없어지는구나. 이렇게 계란기를 샀습니다. 맛있어요. 생각보다 맛있네요. 제가 원래 이렇게 양념 안 한 쪽갈비 처음 먹어보거든요. 맛있어요. 어제 내가 드릴게요. 전 수박 밀키트 음식 한번 먹어봤어요. 뭐 편하긴 하더라고요. 맛도 좋고. 안녕하세요. 원래 뭐랄까 그 친구이죠. 아주 자꾸 원래 먹방하는 것처럼 쪽갈비가 선물 받은 거지. 선물 받은 쪽갈비가 굉장히 많이 있었는데 굉장히 많이 이렇게 하려고 했는데 오늘 이거 거의 다 먹으니까 한 8시 10분? 근데 제가 많이 못 먹어서 많이 못 먹기도 하고 더 못 먹어졌고 제가 좀 살을 더 빨리 빼고 싶어서 빨리 빼는 게 아니지 체중 감량을 좀 더 공격적으로 하고 싶어서 이제 좀 음식을 좀 조절을 많이 좀 하려고 합니다. 사계절 좀 좋아하는 계절 어떤 계절? 저는 가을 좋아해요. 너무 춥지도 않고 너무 덥지도 않은데 그 날씨가 약간 뭐랄까 사람 감정을 막 이렇게 따뜻하게 만들잖아요. 저 그 느낌이 좀 좋아요. 고추 이밖에 안 남았는데? 팔로 감사합니다.
한 개 남았어요. 아 진짜 배가 하나도 안 부르네. 아 돌아버렸네. 또 제일 좋아하는 음식 라면, 피자, 치킨, 수제버거 좋아합니다. 패티 2개 들어가 있는 거, 치즈 들어가 있고, 양파 짬배추 많이 들어가 있고, 소스 많이 들어가 있는 거. 먹방 아니네요? 아니에요. 그냥 문신 먹고 있어요. 쪼갈비 맛있네요. 근데 이게 이 뼈가 좀 커서 먹을 게 별로 없네. 그래서 배가 고파요 지금. 쪽갈비입니다. 쪽갈비. 생각보다 맛있네. 그냥 내가 원래 이렇게 음식을 이렇게 싸놓고 먹고 싶은데 이 코로나 끝나면 전 일단 여행 가고 싶어요. 일본으로. 제가 일본을 좋아하거든요. 라면 한 2번? 한 번 먹을 때 많이 먹으면 한 번은 너무 작고 그런 걸 많이 저 이런 건 물어보는 거예요? 그런 걸 많이 먹나요? 이런 거 많이 먹는지 물어보시는 건가? 아 제가 좋아하는 거 많이 먹었었죠. 대봉지나 먹어요? 엄마야. 아니요 전 지금 하루에 적정량을 해놓고 있어서 되게 힘드네 근데. 그냥 고맙습니다. 저는 2봉지는 못 먹겠던데. 5봉지? 먹방 하시면 되겠네. 5봉지 많은데? 저는 콜라 좋아합니다. 근데 요즘 안 먹은 지 4달? 4달 됐네요. 탄산음료는 아예 다 끊었어요. 저도 라면 많이 먹을 때가 그립네요. 아니 그건 뭐냐, 팔로우는 열심히 하면 계속 조금씩 늘어요. 5봉지면 대단한데. 먹방 하면 되겠네. 팔로우 감사합니다. 탄산수도 좋아합니다. 근데 뭐랄까 제가 이 조금이라도 탄산 맛을 들이면 제가 콜라를 먹고 싶을까봐 일부러 안 먹고 있어요. 아예 탄산 관련된 건 하나도 안 먹고 있어요. 커피랑. 네, 커피 좋아하는데. 팔로우 감사합니다. 햄버거 6개 먹는다고요? 그렇게 되면 소화가 되나? 그럼 어떻게 먹을 걸 많이 먹어요? 대박이네. 아니 그게 어떻게 먹어지지? 여기 오시는 분들이 먹방을 해야겠구만. 제가 하는 게 아니라. 전 햄버거 한 개 먹어도 배부르던데. 와 어떻게 그게 다 먹을 수 있지? 대단하신데? 저도 토할 것 같은데. 아이고 고맙습니다. 이거 치우고 한 8시 10분까지만 얘기 좀 하고. 아이고. 일단은 저 개인적으로만 하고 있어요. 근데 뭐 일단은 이거 워커 채널로는 좀 하긴 조금 이상. 이렇게 네. 여러 가지 힘들어서. 제가 막 동접 한 500분 되면 제가 무슨 게임 회사인지는 한 동접 500분 되면 말씀드리겠습니다. 이렇게 민망해가지고. 제가 좋아하는 아이스크림? 근데 저는 원래 아이스크림 별로 안 좋아해요. 근데 그나마 좋아하는 건 팥 들어있는 걸 좋아하는 것 같은데. 근데 아이스크림도 별로 이렇게 아닙니다. 네, 쪽갈비 다 먹었습니다. 네네네. 이거는 어차피 영상 편집해서 또 올릴 거라서 그때 또 보시면 되고.